హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న ఛానల్ వెంకీ ఓల్డ్ ఎగ్జామ్ పేపర్స్. ఫ్రెండ్స్ చూడండి, మనకైతే పీజీ షెడ్యూల్ అయితే వచ్చింది. ఫ్రెండ్స్ మనకైతే లాస్ట్ సెమిస్టర్ షెడ్యూల్ అయితే ఫ్రెండ్స్ చూడండి, ఎక్కడైతే నేనైతే మ్యాటర్ అయితే చదువుతాను. ఫ్రెండ్స్ ద ఫైనల్ ఇయర్ సెమిస్టర్ పీజీ అండ్ ప్రొఫెషనల్ ఎగ్జామ్స్ హ్యావ్ బీన్ షెడ్యూల్ అని ఇచ్చాడు. ఫ్రెండ్స్ మనకు కూడా ఇంకా బీఈడీ ఇంకా లా కోర్సెస్ కూడా మనకైతే ఈ షెడ్యూల్ అయితే ఇచ్చాడు. ఫ్రెండ్స్ చూడండి, మనకైతే సైన్స్ అండ్ ఆర్ట్స్ ఫేజ్ 2 అనేది ఇచ్చాడు. ఫ్రెండ్స్ మనకి ఇక్కడ ఇంకా మనకి ఆర్ట్స్ ఫేజ్ 2 కూడా ఇచ్చాడు. నెక్స్ట్ సైన్స్ చూస్తే 28 సెప్టెంబర్ 2020. నెక్స్ట్ ఆర్ట్ ఫేజ్ అయితే మనకు 28 సెప్టెంబర్ 2020. నెక్స్ట్ ఆర్ట్స్ ఫేజ్ 2 అయితే 7th అక్టోబర్ 2020. ఫ్రెండ్స్ మీకైతే చూసుకోండి, మీకు ఉంటాయి కదా అందులో సబ్జెక్ట్స్ బట్టి. నెక్స్ట్ లా అయితే మనకి 7th అక్టోబర్ 2020. నెక్స్ట్ ఫార్మసీ అయితే 21 సెప్టెంబర్ 2020. నెక్స్ట్ బీఈడీ అయితే 8th అక్టోబర్ 2020. నెక్స్ట్ ఫర్ షెడ్యూల్ ఆఫ్ టైమ్ టేబుల్ విజిట్ వెబ్సైట్ www.andhrauniversityeducation.in లేదా www.auco.in. ఫ్రెండ్స్ మనకైతే టైం టేబుల్ కోసం అయితే ఇక్కడ ఉండే వెబ్సైట్లో అయితే మనకైతే చూసుకోమంటున్నాడు. ఫ్రెండ్స్ ఇదైతే షెడ్యూల్ అయితే ఇచ్చాడు. ఫ్రెండ్స్ డేట్స్ అయితే ఇచ్చాడు. టైం టేబుల్ కూడా మీరు వెబ్సైట్లో చూసుకోవచ్చు. ఫ్రెండ్స్ పీజీ కోర్సుకి సంబంధించి సెమిస్టర్